লইব। নালো লইব। এই রুমটা স্ট্যান্ডও রাখছিলাম যে। এরা যে নাই না আগেদি, ওই সময় ব্লার হইছে বলে। হয়। এগুলা কিতা দিয়া বানাইছে? প্লাস্টিক? এটা প্লাস, প্লাস হইছে না, প্লাস হইছে, সব বের বানাতে। আমার যেটা ব্লার হয়ে গেছে। প্লাস, প্লাস নিলে মোটামুটি ছবিটা পাইবা। দিনে যায় না নি? দিনে হয় ভালো। দিনে আইব। রাত্রে মজা হয়, রাত্রে মজা হয়, রাত লাল হইছে যায়। হয়। আবার রুমের ভিতরে আবার ছবি আইব ওলা। হয়, রুমের ভিতরে। তা ক্যামেরার কন্ডিশন কোনার কোনটা একটু জানা। আমরা দিন ওই তুলি। দিন ঘুরান ঘুরান গেলে সাইকেল নিয়ে। যে লম্বা গান রে বাবা রে, হাতে বেদনা করে রে। ওটা তোর গান শুনবেন যা। অটো কাজ করিনি। অটো কাজ করি। লেখছে অটো কাজ করি। হয়। ব্যস্ত হয়। এখনই কাস্টমার। 85। দেখুন, অন্তে বলছিল তো, 1 ইঞ্চি ক্যামেরা। ঠিক আছে। 85 ব্যবহার করতাম, 85D। কেন নে? কেন নে? কেন না, সনি মনে হয়। সনি। Video light camera, ওই তো তোমার মিররলেস। ছোট ক্যামেরা একটা। সনি। যে দাম, এই যে, সেকেন্ড হ্যান্ড 50,000 টাকা ভাই। দাম বেশি। দাম কি? একটা গেছিলাম আমি। একটা আছে তোমার ZV-E10, এটা হইলে তোমার মোটামুটি চলে যাবে কাজ। আর ভিডিও লাগে আইফোন হইলেই হয়, আর কিছু লাগে না। আইফোন যে ভালো লাগে। DSLR নিলে একটু পাওয়া যায় আর কি, আর কিচ্ছু নাই। ওরা ফ্রেন্ড ফ্রেন্ড কয়, একটু ছবি টবি তুললে, তো ওটা আগে। আইফোন তো আর বেশি হইব। আইফোন তো DSLR বেশি হইব। কয় DSLR? যে আমার একলার না, তিনজনে আমরা। ঠিক আছে। কেডা কেডা? আমি, শুভ আর নিউটন। যার যে ভালো তো ভালো, তাকে আমার কাছে। যার যে ভালো তো ভালো। ও তাই নে? আমরা সার্কেল যারা আছে সকলে এটা। কিন্তু লইছে আমরা তিনজন আর কি। আমরা নিব নে। নিয়ে কি সমস্যা নাই। ও মেয়েটি যাবে একদিন ঘুরে এলি। ও যে ছবি তুলছে, ও তো তুলছে। ও মেয়েটি সাইকেল, ও মেয়েটি ক্যামেরা নেই। ওখানে বড় DSLR বলতে মানুষের আসক্তি কমছে। কমছে। সুবল ভাইয়া যে সময় ক্যামেরা আনছিল, চলে ক্যামেরা লইয়া দুদিন পর পরই বার হইতাম কি। যাই কি? মোবাইল তো ভিডিও ভিডিও কইরা, চার্জ নাই মোবাইল। ঘুমাইছে রে, ও। ঘুমাইছে। ঘুমা না, ঘুমাইলে চেহারা ঠিক থাকতো না। না, আমি ঘুমাই থাকি, আমার ঘুম জরুরি। আমি ডিউটি যাই 2টা, 3টা। তোমরা এটা কুনানো? তোমরা আমার দোকান তো আলাদা। দোকান কোনানো? সাত দিন লাগে। তোমার ওই দেখলাম। মনির ব্যাটারি মার্কেট চালাই। ওই যে, ওই ফার্মেসি যে। এই মার্কেট। বিক্রি। 6 নম্বর দোকান। আমি আর ঘুমাই দেখি কিতা? হ্যাঁ? ওই কিতা মার্কেট ঘুমাই দেখি। ওই যে রং যে, রঙের দোকান যে, মাহবুব পেইন্টের। এই কিতা, ইয়োদা। খালিদ মার্কেট। ও, সুলতান মার্কেট। এখানে তো চা টাকায়। আমার তো কোনো দেখে না। চিনিছে, আর কওয়া লাগতো না, চিনিছে। রনি কিতা তোমার সাথে, রনি? রনি আমার একলা। তুমি একলা? আমি ভিডিওগ্রাফিক তো আমার একলা। তো প্রোগ্রাম তো দেখলাম তোমরা মিলিয়া করো। তোমারে দেখলাম রনির সাথে যেমন। প্রোগ্রামে দেখছো? আমার প্রোগ্রামে তো দেখা যায়। প্রোগ্রামে তো দেখা হয়। চলো রাখো। আমি আরো ফ্রেন্ড থাকলে প্রোগ্রাম হলে রনি রে, আমি বলছি, "তোমরা মনে রাখতো।" আমার দোকান হইলো আলাদা ভাই। আমার ভাইর সাথে রাগ করে আমি জিদ করে কইছি। আর তো 8000 টাকা দিয়ে ভাড়া দিলাম। 8000 টাকা। আজকে 20-25 লাখ টাকার মালিক। ফ্রেন্ড কইরা। এটা আমরা করতাম না। তোমার যেটা ভালা লাগছে আমার, তোমার যেটা বখন দি মনে তোমার, আমি তো রনির লই প্রোগ্রাম বেশিরভাগ।